హలో డార్లింగ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో రీసెంట్గా జరిగిన ట్రైన్ యాక్సిడెంట్ అయితే మీలో చాలా మందికి తెలిసే ఉంటుంది. సో ఇది June 2 ఒడిశాలోని బహనగ బజార్ దగ్గరలో జరిగింది. ఈ ట్రైన్ నెంబర్ 12841 కోరమండల్ ఎక్స్ప్రెస్. దీనికి 23 బోగీలు అయితే ఉన్నాయి. ఈ యాక్సిడెంట్ జరిగినప్పుడు 23 బోగీల్లో 12 బోగీలు అయితే పట్టాలు తప్పాయి. ఎలా జరిగింది అని మనం చూసుకుంటే, ఈ కోరమండల్ ఎక్స్ప్రెస్ బహనగ బజార్ అనే స్టేషన్లో ఆగకుండా మెయిన్ లైన్లో అయితే వెళ్తుంది. సో ఇది మెయిన్ లైన్లోంచి వెళ్లకుండా మెయిన్ లైన్లోంచి లూప్ లైన్లోకి అయితే ఎంటర్ అయింది. ఆ లూప్ లైన్లో ఆల్రెడీ ఆగి ఉన్న గూడ్స్ ట్రైన్ అయితే ఇది గుద్దింది. ఈ కోరమండల్ ఎక్స్ప్రెస్ యొక్క 23 బోగీల్లో 12 బోగీలు పట్టాలు అయితే తప్పాయి. ఈ 12 బోగీల్లో 2 బోగీలు అయితే కనుక డౌన్ లైన్లో అయితే పడ్డాయి. సో ఈ డౌన్ లైన్లో అప్పటికే ఆల్రెడీ 4 hours లేట్గా వస్తున్న హౌరా ఎక్స్ప్రెస్ జస్ట్ కొన్ని నిమిషాల్లోనే రావడం జరిగింది. పట్టాలు తప్పిన బోగీలు ఏవైతే ఉన్నాయో డౌన్ లైన్లో ఉన్న బోగీలు వాటిని అది ఢీ కొట్టడం అయితే జరిగింది. రైల్వే మినిస్టర్ చెప్తున్నది ఏంటంటే, సో ఇది కమ్యూనికేషన్ ఎర్రర్ వల్ల జరిగింది సో అని వాళ్ళు అయితే చెప్పడం అయితే జరిగింది. సో కమ్యూనికేషన్ ఎర్రర్ ఏంటి అంటే, ఏ కమ్యూనికేషన్ ఎర్రర్ వల్ల ఇట్లా జరిగింది, అసలు వీళ్ళు ఇటువంటి సిగ్నల్స్ని కంట్రోల్ చేయడానికి ఏ సిస్టమ్ యూజ్ చేస్తారు? మన రైల్వే సిగ్నల్స్ని కంట్రోల్ చేయడానికి ఎలక్ట్రానిక్ ఇంటర్లాకింగ్ సిస్టమ్ అయితే వీళ్ళు యూజ్ చేస్తారు. సో ఎలక్ట్రానిక్ ఇంటర్లాకింగ్ సిస్టమ్ అంటే, సో ఇది ఒకే ట్రాక్లో ట్రైన్ ఉందా లేదా, వేరే ట్రైన్ వస్తుందా లేదా చూసి, ఈ ట్రాక్ ఫ్రీగా ఉందా లేదా అని చూసి మాత్రమే సిగ్నల్ ఇస్తుంది. సో టోటల్ ట్రైన్స్ ఈ ఇంటర్లాకింగ్ సిస్టమ్ అయితేనే కంట్రోల్ చేస్తుంది. సో ఇదే సిగ్నల్స్ ఇవ్వడం, ఇదే పాస్ చేస్తుంది. ఈ లూప్ లైన్ చేంజ్ చేయడం కూడా ఈ ఎలక్ట్రానిక్ ఇంటర్లాకింగ్ సిస్టమే దీన్ని కంట్రోల్ చేస్తుంది. సో ఇక్కడ ఎర్రర్ వచ్చింది, అందుకనే ప్రాబ్లం అయితే జరిగిందని చెప్తా ఉంటారు. ఓల్డెన్ డేస్లో అయితే ఒక పర్సన్ వచ్చి ట్రాకింగ్ చేంజ్ చేయడం ఇదంతా చూస్తున్నా. ఇప్పుడైతే ఎలక్ట్రానిక్ ఇంటర్లాకింగ్ సిస్టమ్ వచ్చిన కాడి నుంచి సో ఇది ఆటోమేటిక్గా అయితే చేంజ్ అయిపోతుంది. ఈ హౌరా ఎక్స్ప్రెస్ 4 hours లేట్గా వస్తుంది. సో అట్లీస్ట్ ఒక హాఫ్ అన్ అవర్ 1 hour ముందుగా వచ్చినా కానీ ఈ యాక్సిడెంట్ డెత్ రేట్ అయితే తగ్గేదని మనం చెప్పుకోవచ్చు. దగ్గరగా ఒక 290 మంది చనిపోవటం అంటే మామూలు విషయం కాదు. ఈ కవర్ సిస్టమ్ ఎట్లా వర్క్ చేస్తుంది అంటే, సేమ్ ట్రాక్లో ఆపోజిట్ డైరెక్షన్లో ట్రైన్స్ వస్తున్నప్పుడు ఈ యొక్క ట్రైన్స్ యాంటీ బ్రేకింగ్ సిస్టమ్ యాక్టివేట్ అయ్యి ఇవి ట్రైన్స్ అయితే ఆటోమేటిక్గా ఆగడం అయితే జరుగుతుంది. సో దీన్నే వీళ్ళు కవచ్ అని అంటూ ఉంటారు. సో ఈ కవచ్ ఇక్కడ దీన్ని ఇంప్లిమెంట్ చేయలేదు. సో ఒకవేళ ఇంప్లిమెంట్ చేసినా ఇక్కడ వర్క్ అవ్వదనేసి వీళ్ళు చెప్తా ఉన్నారు. సో ఇంప్లిమెంట్ ఇక్కడ మనం కవచ్ సిస్టమ్ ఇంప్లిమెంట్ చేస్తే అసలు వర్క్ అయ్యే ఛాన్స్ ఉందా లేదని మనం చూసుకుంటే, యాక్చువల్లీ వీళ్ళు కవచ్ ఏ విధంగా వర్క్ చేస్తుందని చెప్పారంటే, సో ఆపోజిట్ డైరెక్షన్లో వస్తేనే ఈ యాంటీ బ్రేకింగ్ సిస్టమ్ యాక్టివేట్ అయ్యి కవచ్ సిస్టమ్ అనేది అప్లై అవుతుందని చెప్తా ఉన్నారు. సో ఇక్కడ మనకి ఆల్రెడీ ఆగి ఉన్న గూడ్స్ ట్రైన్ ని కోరమండల్ ఎక్స్ప్రెస్ మెయిన్ లైన్ నుంచి లూప్ లైన్ లోకి ఎంటర్ అయి గుద్దడం వల్ల జరిగింది. కాబట్టి ఇక్కడ కవచ్ సిస్టమ్ ఉన్నా కానీ ఉపయోగం లేదని వీళ్ళు చెప్తా ఉన్నారు. సో ఇక్కడ చాలా మందికి ట్రావెల్ ఇన్సూరెన్స్ అనేది లేదని చెప్తా ఉన్నారు. సో మీరు IRTCలో టికెట్ బుక్ చేసుకున్నప్పుడు ఈ ట్రావెల్ ఇన్సూరెన్స్ అని ఒక ఆప్షన్ ఉంటుంది. సో దాన్ని మీరు అప్లై చేస్తే వీళ్ళు చనిపోయినా కానీ వీళ్ళ కుటుంబాలు అయితే రోడ్డును పడకుండా ఉండేది. సో జరిగిన ప్రమాదం మొత్తం క్లియర్ చేసి ఆ ట్రాక్లన్నింటినీ యథావిధిగా మార్చడానికి 51 hours అయితే వీళ్ళకి పట్టిందనేసి రైల్వే డిపార్ట్మెంట్ వాళ్ళు చెప్తా ఉన్నారు. సో ఇక్కడ వీళ్ళు ఏం చెప్తారంటే, ఇటువంటి ప్రమాదాలని కవచ్ సిస్టమ్ ఆపలేదనేసి, కవచ్ సిస్టమ్ అయితే ఇక్కడైతే వర్క్ చేయదనేసి వీళ్ళు చెప్తా ఉన్నారు. ఒక 2 ట్రైన్స్కి అట్ ఏ టైం సిగ్నల్స్ ఎలా ఇస్తారని, ఈ ఇంటర్లాకింగ్ సిస్టంలో సిగ్నల్ సెట్టింగ్స్ని ఎవరు చేంజ్ చేశారని, ఎవరు చేశారో మాకు తెలుసు, తొందరలోనే వాళ్ళని మేము బయట పెడతామనేసి రైల్వే శాఖ మంత్రి అయితే చెప్పడం అయితే జరిగింది. సో ఇది నిజంగానే వీళ్ళు ఎవరో చేశారా, ఇలా కావాలని చేశారా, లేదా జనాల్ని కొంచెం తప్పుదోవ పట్టించడానికి ఇలాంటి స్టేట్మెంట్ వీళ్ళు ఇస్తున్నారా అన్నది మనం కొంతవరకు వేసి ఉండాల్సింది. సో ఇప్పుడు దాకా నేను చెప్పిన దాంట్లో మీకు 1% అని అర్థమైందని నేను అనుకుంటున్నాను. సో కొంతమంది అయితే కొన్ని వీడియోస్ అయితే నేను చూశాను, చాలా బాధాకరంగా ఉన్నాయి. ఒక పర్సన్ మొత్తం అన్ని అక్కడ డెడ్ బాడీలు అయితే పడున్నాయి. అక్కడ ఒక పర్సన్ అయితే అందరినీ నెతుకుతూ ఉంటాడు. నాకు నా కొడుకు కావాలి అని ఏడుస్తున్న వీడియో చూస్తే నాకు అసలు బుర్ర పని చేయలేదు. కొడుతున్న వీడియో చూస్తేనే చాలా బాధ అనిపించింది. ఒక ఆవిడైతే కనుక మా హస్బెండ్ చనిపోయాడని చెప్పారు, కానీ ఆయన డెడ్ బాడీ నాకు దొరుకుతలేదు అనేసి ఆవిడ అడగడం. సో ఇప్పుడు దాకా చూసినందుకు చాలా థ్యాంక్స్. మీరు నా ఛానల్ కొత్తగా చూస్తే కనుక సబ్స్క్రైబ్ చేయండి.